오늘 1시간을 걸어서 비치에 가려고 했는데 날이 너무 좋네요. 이제 30분 남았어요. 제가 이 길을 30분이나 걸었습니다. Yeah, unit. So and there's a boat ramp they got here. Little boat where you put your boat. I got a boat there, 4.8 metre. It is. I go out. 안녕하세요. 그냥 되게 재밌다. 너한테? 일본이면 좋은 거 아니야? 뭐 좋고 나쁠 건 없는데. 도깨비 말고 뭐라 하는 것 같은데, 고백. 나무. 좋겠다.
많을 것 같은데 이런 걱정을 솔직히 많이 했었는데 무리만 이러는 건 아니. 오늘은 쉬는 날. 당연히 밖에 나왔고 차가 없어서 겁내 뛰고 있어요. 대낮부터. 걸어갈 수 있는 거리에 바다가 몇 개 있는데 얼굴 이렇게 빨개. 걸을 수 있는 바다는 별로 안 예뻐. 그리고 좀 멀리 힘든 데는 예뻐. 이쯤 오니까 약간 외할머니 댁에서 나는 것 같은 그 연기 냄새가 나. 제가 그 냄새 좋아하거든요.